Halloween cross cultural activity ในที่สุดนะครับน้องๆทุกคนวันนี้ก็มาถึงวันหนึ่งที่เราเรียกว่าวันอะไรเอ่ยวันอะไรนะคะพี่ยังไม่ค่อยได้ยินเลยขออีกทีได้ไหมคะตื่นมาดูมาเลยค่ะเชิญเลยครับ To start things off I'd like to invite our school vice director Brother Natthorn Supon to come on stageก็ก่อนอื่นนะคะขอเรียนเชิญท่านรองผู้อำนวยการพรดาณัฐธรสุพลนั่งตรงที่นั่งด้านล่างได้เลยค่ะขอเรียนเชิญค่ะเชิญนะครับและขอเรียนเชิญคณะที่ปรึกษาท่านผู้อำนวยการนั่งบริเวณด้านหน้าเวทีเช่นเดียวกันนะคะน้อยนะคะผู้อำนวยการก็แต่งตัวมาแล้วตอนนี้ให้หนูเราจะเห็นได้ว่าในวันนี้นะคะทั้งคณะคุณครูและท่านผู้อำนวยการเองนะคะก็ได้แต่งกายด้วยชุดนะคะเข้ากับบรรยากาศฮาโลวีนเหมือนกับเด็กๆเลยค่ะค่ะแล้ววันนี้แต่งตัวเป็นอะไรหรอคะน่ากลัวเชียวโอ้นี่นะพี่เห็นน้องๆทุกคนนะครับแต่งตัวน่ากลัวมากเลยนะครับถ้าเกิดสงสัยพี่จะแต่งเป็นอะไรพี่แต่งเป็นมือกลองจากวงนึงที่ชื่อว่า Slipknot นะครับน้องๆก็จัดเต็มไม่แพ้กันเลยนะคะก็มีให้เห็นกันตั้งแต่ Dracula จนถึงผีปากฉีกเลยนะคะอย่าลืมถ่ายรูปสวยๆตรงบริเวณหน้าซุ้มบริเวณใต้ตึกอาคารเซนกราเบียนด้วยนะคะต่อไปนี้ขอให้ทุกคนอยู่ในความสงบนะคะค่ะต่อไปนี้ขอให้ทุกคนอยู่ในความสงบนะคะนักเรียนทั้งหมดนิ่งTo start things off I'd like to invite our school director our school vice director Brother Natthorn Supon to come up on stageในอันดับแรกขอเรียนเชิญพรดาณัฐธรสุพลรองผู้อำนวยการขึ้นบนเวทีขอเรียนเชิญค่ะ And I'd like to also invite Miss Lauren Pile to state the objectives of this event and the backstory of Halloween ขอเรียนเชิญ Miss Lauren Pile กล่าวรายงานวัตถุประสงค์ของการจัดโครงการและพูดเกี่ยวกับประวัติของวันฮาโลวีนค่ะGood morning, Brother Natthorn Supon, parents, students, and all our teachers. I am delighted to stand before you today to share the objectives of why we celebrate Halloween and a little bit of history. You may be wondering why we encourage our students to participate. Well, holidays like Halloween provide interesting opportunities.Firstly, cultural exchange. Halloween is widely celebrated in many parts of the world, particularly North America. By participating, students can engage, understand, and appreciate different traditions. Secondly, it stimulates language learning. Halloween provides an immersive context for students to practice,and improve language skills. Whether it's through Halloween vocabulary or conversations about costume or traditions, Halloween offers a fun and practical way to enhance language proficiency. Lastly, we are supporting our students' creativity and innovation. Our students can showcase their artistic talents through costume design and decoration, fostering a sense of self-expression while having fun. Now that we've covered our objectives, let's briefly look at the history of Halloween. Its origins can be traced to the ancient Celtic festival of Samhain.
Samhain was celebrated on October 31st. It marked the end of the harvest season and the beginning of winter. It was believed during this time that the veil between the living world and the spirit world was at its thinnest, allowing for increased communication with departed souls. As Christianity spread throughout Europe, many pagan traditions were incorporated into Christian festivals to make conversion more acceptable. All Saints' Day, or All Hallows' Day, was established by the Catholic Church to honor all known and unknown saints, and used to be celebrated on May 13th. To integrate the pagan festival of Samhain, the church moved All Saints' Day to November 1st and chose the evening before to be All Hallows' Eve. Nowadays, Halloween. People all over the world dress up in costumes representing scary and even ordinary characters, the likes of ghosts, vampires, Pennywise, or even Princess Elsa. Halloween can be an enriching and educational experience. Thank you for your attention. I hope everyone has fun, and may the scariest costume win. Thank you, Ms. Lauren. Now, may I request Brother Nathan Supon to give his opening speech. ขอเรียนเชิญท่านรองผู้อำนวยการกล่าวให้โอวาทและเปิดงานวันฮาโลวีนค่ะเรียนคณะกรรมการที่ปรึกษาผู้อำนวยการคณะครูนักเรียนและผู้ปกครองทุกท่านครับวันนี้บัดเดอร์รู้สึกขอบคุณทุกท่านมากๆนะครับในการที่จะช่วยสร้างบรรยากาศให้กับวันฮาโลวีนทำให้วันนี้นะครับเป็นวันที่พิเศษมากกว่าในทุกๆวันเด็กๆบางคนนะครับก็แต่งตัวน่ารักเด็กๆบางคนก็แต่งตัวน่ากลัวมากเลยนะครับขอขอบคุณนักเรียนและคุณครูนะครับที่ร่วมกันส่งเสริมให้นักเรียนได้มีการแสดงออกตกแต่งบรรยากาศของงานวันฮาโลวีนได้อย่างยอดเยี่ยมทำให้พวกเราได้เรียนรู้เกี่ยวกับวัฒนธรรมสากลของประเทศอื่นๆทั้งนี้วันฮาโลวีนเองเป็นเพียงเทศกาลจากฝั่งตะวันตกนะครับของประเทศไทยเองก็มีประเพณีคล้ายๆกันซึ่งมีชื่อเรียกแตกต่างกันตามภูมิภาคตัวอย่างเช่นภาคเหนือเราเรียกว่าประเพณีเดือน12เป็งในส่วนภาคกลางเราเรียกว่าวันศาสตร์ไทยภาคใต้เรียกว่าประเพณีชิงเปรตส่วนภาคอีสานเรียกว่าประเพณีบุญข้าวประดับดินโดยมีจุดประสงค์เหมือนกันนั่นก็คือการอุทิศส่วนกุศลให้กับบรรพบุรุษและญาติที่ล่วงลับไปแล้วสำหรับวันฮาโลวีนจะตรงกับวันที่31ตุลาคมของทุกปีเราจะสามารถทำกิจกรรมได้หลายอย่างถ้าเป็นเด็กๆก็จะมีการแต่งตัวเป็นผีตะเวนไปตามบ้านโดยนำโคมไฟฟักทองที่เป็นสัญลักษณ์อย่างหนึ่งของวันฮาโลวีนและพูดว่า trick or treat หลอกหรือเลี้ยงถ้าหากเจ้าบ้านตอบว่า treat เขาก็จะให้ขนมแก่เด็กๆทุกคนแต่ถ้าหากเจ้าบ้านตอบว่า trick เด็กๆก็จะทำการหลอกเจ้าบ้านจนกว่าเจ้าบ้านจะยอมหรือป่วนเจ้าบ้านจนสุดท้ายแล้วเขาจะต้อง treat เด็กๆทุกคนในส่วนอื่นๆก็จะมีงานเลี้ยงรับประทานอาหารร่วมกันและมีปาร์ตี้สำหรับครอบครัวสำหรับคนที่นับถือศาสนาคริสต์นิกายโรมันคาทอลิกเองนะครับในช่วงนี้นะครับวันที่1และวันที่2พฤศจิกายนก็จะมีการฉลองเช่นเดียวกันในวันที่1พฤศจิกายนจะเป็นการฉลองนักบุญทั้งหลายหรือ All Saints Day นะครับเพื่อเป็นการระลึกถึงนักบุญที่พวกเรารู้จักกันและนักบุญที่พวกเราอาจจะไม่รู้จักนั่นก็คือบุคคลที่ธรรมดาดำเนินชีวิตที่ดีแต่ไม่ได้ถูกแต่งตั้งขึ้นเป็นนักบุญซึ่งมีมากมายนะครับดังนั้นวันที่1พฤศจิกายนก็จะเป็นวันระลึกถึง
คนที่มีความดีงามประพฤติปฏิบัติตนดีและจากโลกนี้ไปแล้วในวันที่2พฤศจิกายนเองก็เป็นวันระลึกถึงบรรพบุรุษที่ล่วงลับของพวกเราทุกคนที่นับถือศาสนาคริสต์ถ้านักเรียนเคยดูการ์ตูนบัดเดอร์จำเรื่องไม่ได้จะมีการแต่งหน้าแต่งตัวแล้วไปอยู่ที่สุสานใช่ไหมครับแล้วก็มีกิจกรรมร่วมกันที่สุสานมีการสวดภาวนาบางที่จะมีการทานอาหารร่วมกันบัดเดอร์ใส่ชุดสีดำมาในวันนี้ไม่ใช่เพื่อความสวยงามแต่อย่างเดียวนะครับแต่ยังเป็นการให้เกียรติและร่วมระลึกถึงท่านนบุญหลุยเองแล้วก็ภรรดา5ท่านแรกที่เข้ามาทำงานในประเทศไทยก่อนพวกบัดเดอร์นะครับเพราะว่าเมื่อก่อนคณะภรรดาเองจะใส่ชุดสีดำในลักษณะประมาณนี้นะครับสุดท้ายนี้นะครับบัดเดอร์ต้องการเน้นให้พวกเราได้อยู่ในสังคมเราอาจมีความคิดประเพณีวัฒนธรรมที่แตกต่างกันและมีความหลากหลายแต่ก็ให้มีการปรับตัวเรียนรู้ยอมรับในความแตกต่างและพร้อมสร้างสรรค์สิ่งดีๆในสังคมรวมถึงวันฮาโลวีนในวันนี้นอกจากความสนุกสนานร่าเริงแล้วก็อยากให้นักเรียนทุกคนได้ระลึกถึงบุญคุณของบรรพบุรุษที่บรรพบุรุษของครอบครัวที่ได้ล่วงลับไปแล้วนะครับขอให้ทุกคนสนุกสนานกับวันฮาโลวีนวันนี้นะครับสวัสดีครับ Thank you for your wonderful messageขอเรียนเชิญท่านรองผู้อำนวยการพักผ่อนด้านล่างและรอชมการแสดงได้เลยค่ะขอให้น้องๆทุกคนอยู่ในความสงบนะคะTo add to the spooky Halloween atmosphere, we'll first take a look at Scary Scoops by Miss Ramon ChavapongsakonFrom primary 5/8, which will be in the form of a video and a live performance. Please give a big hand to her. Hello, my name is Ramon Chavapongsakon. My nickname is Ing Ing. I am from primary 5/8, number 2. Also, the pantop actor, my thought hasn't gone anywhere because.I was laying in this amusement park, the place I love, still coming here every day, every night.
น้องๆนั่งลงก่อนนะคะเพื่อนๆด้านหลังจะได้เห็นกันด้วยนะคะPlease give a big hand to her. Wow, what a creepy and creepy show. Just from the first few seconds, I've already got some goosebumps. So little, yet so talented. What do you think? ก็น่าทึ่งมากๆเลยนะคะก็จบกันไปแล้วนะคะจากโชว์ของน้องระมนชวพงศกรทางตัวน้องเองได้รับรางวัลชนะเลิศจัดการแข่งขันทั้งในโรงเรียนแล้วก็นอกโรงเรียนนะคะไม่คิดเลยนะคะว่านี่จะเป็นการแสดงจากเด็กประถมศึกษาจิ๋วแต่แจ๋วจริงๆเลยค่ะ Next up, students from Primary 6/8 will perform their show called Home Sweet Home. Please give them a round of applause. เสร็จแล้วหนูรีบวิ่งวนกลับมาเอาไม้มาให้มิดนะตอนนี้ขอให้น้องๆอยู่ในความสงบนะคะแล้วรอชมการแสดงจากนักเรียนในชั้นประถมศึกษาปีที่6/8ได้เลยค่ะสำหรับโชว์เมื่อสักครู่นี้นะคะเป็นน้ำจิ้มให้เด็กๆได้รับชมกันก่อนนะคะเดี๋ยวเราจะพบกับโชว์จริงนะคะเดี๋ยวน้องๆต้องตั้งใจฟังพี่ๆด้วยทุกคนอยู่ในความสงบนิ่งฮึบ
อนนี้เสียงมาจากฝั่งด้านนี้นะคะที่มิดได้ยินเนาะใครอยากพร้อมใครที่พร้อมจะรับฟังนะคะขอให้อยู่ในความสงบเลยนะคะว้าวผีทุกตนยอดเยี่ยมมากเลยค่ะเชิญเลย Alright, so next up, students from Primary 6/8 will perform their show called Home Sweet Home. Please give them a round of applause.ขอเสียงปรบมือจากน้องๆหน่อยค่ะเฮลโล brother teacher and everyone today I will be tell about Halloween it's my favorite holiday I hope you like it too let's start now first let me tell you about a costume Halloween is one day where you can be anything you wantI love to dress up as a scary monster or superhero. Last year, I dressed up as a spooky ghost, and this year, I'm going to be a best pirate. You know what the best part? Candies. Halloween is a big candy party. When it gets dark, we go to door and saving trick or treat. People will give us candy. It's so cool. My favorite is chocolate bar and gummy worm.Another awesome thing about Halloween is the decorations. Houses are all dressed up with spooky things like eagles, pumpkins, and spider webs. It's like a haunted house adventure in your own neighborhood. Thank you for listening.ต่อจากนี้จะเป็นการแสดงโชว์จากนักเรียนประถมศึกษาปีที่6/8นะคะขอให้น้องๆเตรียมตัวชมได้เลยค่ะเอาไปเลยเพลงยังไม่เปิดเลยสอนให้เจอชีวิตทั้งหมดสอนให้เจอชีวิตทั้งหมดเพียงฟังความผิดปกติทุกสิ่งมันมีสถานที่รวมวิญญาณกับใครต้องทรมานเราขาดบอกเราตำนานให้ใครก็ตามที่ไหนสุริยคราดรักสองเรื่องเราให้ได้ประสบพบทางวิญญาณที่อยู่มาแต่การก่อนทั้งสองเข้ามาเป็นนำปัญหาที่สิ่งอายที่โชคชะตาไม่ยอมรับเมื่อความต้องการนั้นเกินกว่าพี่น้องที่ข้าสงสารที่เดิมรักฉันเวทนากักขังจองยังวิญญาณโศกยาฟังความผิดปกปิดทุกสิ่งสั่งสมเอาไว้ดอกกำทำเวรเอาไว้มากมายเมื่อต้องตายจงกลายเป็นผู้ที่ชั่วดีWe'll be right back.
ืดมนตัวตนมันเลยฉันดำสุขไปจิตใจตามติดไม่คิดรังเลยขังจองจำวิญญาณโศกาสะสมรออาจงรับอาญาเก็บมรณะเพียงสอนอาจีชีวิตทั้งหมดตอนเป็นมนุษย์เพียงฝังความผิดปกปิดทุกสิ่งสั่งสมเอาไว้ก่อกรรมทำเวรเอาไว้มากมายเมื่อต้องตายจงกลายเป็นผู้ที่สุดในร้อนขอเสียงตบมือหน่อยครับช้าๆเลยเพื่อนขอช้าๆเลยเพื่อนเตรียมคนนึงก็คนนึงเดี๋ยวรู้คนนึงเดี๋ยวคิดใหม่ก็ไปเลยอันนี้คืออันนี้ก็เมื่อกี้นะฮะก็เป็นการแสดงจากน้องป.6 ทับ 8นะครับก็เป็นการแสดงที่โชว์การผสมผสานของเพลงในช่วงนี้กับเพลงไทยสมัยก่อนนะครับคิดว่าไงบ้างค่ะก็สุดยอดไปเลยนะคะกับการที่ได้เห็นน้องๆเนี่ยมารำกันอย่างเต็มที่นอกจากนี้ยังมีความอ่อนช้อยมากๆเลยนะคะน้องๆยังสามารถเดินการแสดงได้อย่างน่าสนใจแถมยังมีความพร้อมเพียงแล้วก็ความสวยงามมากๆเลยค่ะไหนใครเมื่อกี้มีใครตั้งใจดูการแสดงบ้างคะพี่ขอเสียงหน่อยได้ไหมขออีกทีไม่ค่อยได้ยินเลยขออีกทีได้ไหมคะยังไม่ค่อยได้ยินเลยเดี๋ยวแล้วหลังจากนี้เนี่ยยังแบบว่าตอนนี้มีใครอยากชมการแสดงอันต่อไปหรือยังคะค่ะอยากชมกันแล้วใช่ไหมเอ่ยถ้าเกิดอยากชมการแสดงต่อไปขอเสียงให้ได้อีกทีนึงรอมีใครเสร็จก่อนทำหน่อยขอเซตอยู่ Coming up will be the spooky costume competition with participants from level 3. Are you all ready? I can't hear you. So without further ado, let's get on with the competition. Please give the contestants a big hand. ค่ะต่อไปนะคะก็จะมาแนะนำท่านคณะกรรมการผู้มีเกียรติ3ท่านนะคะคนแรกก็จะเป็นมิสโรเลนพิเล่ที่กล่าวสุนทรพจน์ตอนก่อนเริ่มงานนะคะท่านที่2คือมิสเอ็มเจนะคะ Can you please stand up and wave to the audienceThank you. And then the third judge, last but not least, we have our... Last but not least, we have Master Pavel. Could you please stand up for the audience? Give him a big hand. ค่ะ ต่อจากนี้จะเป็นการชมการแสดงการเดินแฟชั่นโชว์จากน้องๆในเลเวล3นะคะขอเชิญรับชมและรับฟังได้เลยค่ะHello, my brothers, teachers, and others. My name is Nightmare Elm Street, and I'm from Secondary 157. You would know a lot about nightmares, wouldn't you, kids? I am a dream entity, and I invade children's dreams and love. Ladies, this is your day. I'm a city scatter. You don't look in pain.
See you later, kids. Good morning, brothers, teachers, and everyone. My name is Phil. I come from secondary 1 class 7. My dress theme is Mirabelle in Halloween. Mirabelle is a character from Disney movie called Encanto. I really like this dress, so I choose to wear this dress. Thank you. Good morning, brothers, teachers, and everyone. My name is Time from M1 Flat 7, and my theme is Vampire. You might wonder, why did I choose this theme? I choose this theme because I can't reuse it in a lot of festivals. Good morning, brother, teacher, and everyone. We are from secondary 1 class 7. We come in Teletubby theme. People say that each color of Teletubby had hidden truth behind it. We always thought that for Teletubby on the stage always have a permanent smile on their face. But the story behind the smile is not heartwarming, but rather sad and blood-curdling. Thank you. Good morning, brother, teacher, and everyone. My name is Sihikanya from M2 Sachet, and my team is Black Cat. Good morning, brother, teachers, and fellow students. I am Patrick Funa, a representative from Secondary 2/8. My theme is Kafka, a Dramatic Irony. She's a character from Honkai Stereo, and she's one of my favorite characters. Thank you. Good morning, brothers, teachers, and fellow students. We are representative from secondary 2/8. Our team is from an anime called Chainsaw Man. I'm dressed as Power, she's dressed as Kobeni, and she's dressed as Yoshida. ไม่อยากจะพูดแล้วนะคะ
Good morning, brothers, teachers, and all little girls. We come from Secondary 3/A. Our team is Hotel Transylvania. We chose this team because we have variety of characters such as Wolf, which come with Wolf Cup. Dracula, which come with his daughter. Zombie, with Hotel employees. And Mommy. And me, Frankenstein.ก็อันนี้ครับก็คือการแสดงแฟชั่นโชว์ของระดับม.1 ถึงม.3 ครับขอเสียงดังให้พวกพี่เขาหน่อยครับว้าวว้าว all I could say is the costumes were absolutely stunning. They all looked breathtaking. What's your take on it?ก็เห็นด้วยมากๆเลยนะคะน้องๆแต่ละคนเนี่ยแต่งออกมาได้สมจริงแล้วก็สวยมากๆเลยนะคะเหมือนตัวละครนั้นมีชีวิตจริงออกมาเลยเห็นด้วยไหมคะจริงครับวันนี้ใครใส่ชุดมีสีส้มขอเสียงหน่อยครับใครใส่สีส้มพี่ขอเสียงหน่อยค่ะขออีกรอบนะใครใส่สีส้มขอเสียงหน่อยชุดใครต่อไปนี้นะครับต่อไปนี้นะครับชุดใครมีไม้ถือนะครับขอเสียงหน่อยน้องๆใส่สีส้มครับเราจะยอมเขาหรอขอเสียงอีกรอบสิโอ้ไม่ดังเลยขออีกรอบเอางี้ดีกว่าใครใส่ชุดมีสีดำขอยืนขึ้นหน่อยครับโอ้ใส่กันหลายคนสนุกเลยนี่โอ้โหเยอะมากเลยนะคะเนี่ยใครใส่ชุดสีดำพี่ขอเต้นไก่ย่างถูกเผารอบนึงนะครับพร้อมยัง3 2 1ไก่ย่างถูกเผาไก่ย่างถูกเผามันจะถูกไม่เสียบมันจะถูกไม่เสียบเสียบตูดซ้ายเสียบตูดขวาร้อนจริงๆร้อนจริงๆร้อนจริงๆมีผีถูกเผากันเยอะเลยนะคะสำหรับวันนี้เอาละค่ะเรามาดูการแต่งกายของชุดสีอื่นๆบ้างดีกว่าค่ะหรือให้นักเรียนบอกว่าเขานั้นแต่งกายเป็นอะไรมาดีไหมคะขอเสียงหน่อยครับการแสดงพร้อมแล้วค่ะเดี๋ยวนักการน้องๆเดี๋ยวเราคุยกันน้องๆนั่งเลยค่ะน้องๆครับตอนนี้นะครับพี่ขอความสงบหน่อยนะครับขอให้ลูกน้องๆทุกคนนั่งนะครับนักเรียนทุกคนนั่งตามแถวของตัวเองก่อนนะคะเมื่อสักครู่พวกเราทำได้ดีมากๆแล้วค่ะลูกเดี๋ยวลำดับต่อไปนะคะจะเป็นการแสดงจากพี่ๆระดับชั้นมัธยมศึกษาตอนปลายนะคะนั่นก็คือม.4/8และ4/9นั่นเองค่ะในชื่อชุดการแสดง Next in line is a musical show by Secondary 4. Now, I've heard that this show has been in the making for a long, long time, which excites me even more. Well then, without further ado, let's get on with the show. Please give a big hand to the performers. ขอเสียงหน่อยครับน้องๆ
usual morning lineup. Start on the chores and sweep till the floor's all clean. Polish and wax, do laundry and mop and shine up. Sweep again and wipe. สำหรับการแสดงชุดนี้นะคะก็คือชื่อชุดการแสดง Musical Show จากพี่ๆระดับชั้นมัธยมศึกษาปีที่4/8และ4/9แสดงร่วมกันค่ะในใครอยากรับชมการแสดงแล้วบ้างคะขอเสียงหน่อยเย้ yeah! ว้าวเอาละคิดว่าพี่ๆก็น่าจะพร้อมแล้วเช่นเดียวกันนะคะใครอยากดูโชว์บ้างแล้วเอ่ยขอเสียงหน่อยก่อนจะดูนะครับพี่ขอน้องๆตบมือ1ชุด2ชุด3ชุดตบมือ3ครั้ง All right, so next up is going to be a musical show by secondary 4/8 and 4/9. Without further ado, let's put your hands together for the performers. ขอเสียงหน่อยครับ Morning, everyone. Okay, so today is finally the day that I'll announce your exam results. Are you guys excited? No way, I'm thinking I'm gonna fail. Of course, dude. I'm already accept my fate. Please don't tell my mom. She'll beat me up for sure. Can you just shut up? I want to know my score. Those who failed, no. So we have Printer, Donam, and Ronin, unfortunately. And then we have Koi and Clint who passed the exam. And lastly, the first place came to Prep, the one we know. Oh my god, Travis on top again. Yeah, how come this ugly girl is good at studying? Grades don't matter anyways. I mean, there's no way I'm hitting on someone with a face this hideous. Welcome, young girl. What brings you here? Do you realize where you are? Hi there. I want to look better. Could you help me, please? Of course I can, but only with a condition. And what is that? You must carry this doll on you at all times. If the doll is not within a certain range of you, the ability given to you will instantly disappear. All right. Pao, where have you been yesterday? We were being worried sick. And what have you done to that face of yours? Why does this look better? Oh, it's nothing. Pao, if you want to say something, you know that we would love to hear it. Is it those three bastards? I will take care of them for you then. No, I'm all right. Really, just leave me for a bit. Okay. Guys. All right, guys. So, class is starting. Back to your seats. During lunch, the boys came up to the classroom before the others. Only discovered this disgusting-looking door tucked in pale backpack. Hey guys, come take a look at this. What in the world is this obscure thing? Ew, who says it? It kind of looks like
a dead toad or something. It's Prowls. I wonder why she was so shining all of a sudden. This is the only explanation for it. Let's tell me the way. She won't notice it. Oi, oi, count me in. Three boy, two the door down from the balcony of the building. White pale makes her way to the room. Okay, guys. So, today we're gonna use our English books. Now, looking her back to find the books, but she couldn't find, so she decided to try to find it again. And she suddenly found it, but she was shocked to find a door that the saucer gave her missing. She didn't become really paranoid all of a sudden. What horrible creature has she become? Is that even Prowl? Try pushing her. Let's see for real if this is a ghost. Oi! What's wrong with you guys? What with all the bullying around? Do you even know what you guys have done? Why I am the disgusting thing with all the ooze and blood I have right now? It's all because of you. That night I ran into a sorcerer Hudson and I told him to make me more charming than ever. Because I can't stand those and let her through bullying and those stupid words. And is it you guys that took that doll that the sorcerer gave me to bring around? Is it entertaining for y'all? Prowl, I'm really sorry. It was me who threw the doll. And that's when to do it. I didn't think it through. Sorry. Shall we run down to get the doll? Maybe it will help things get better. What did you do? Where did all of this blood come from? If I told you, would you still love me? Of course. As your mom, I'm always ready to listen to what my daughter has to say. Is this the doll that you got from the sorcerer? Yes. He told me if I have this doll on me, my face will look like what it is right now. Give me that. I'll burn it. Don't ever accept things like this ever again. Do you know how dangerous it is? No. Don't burn it. If you burn it, my face will return to what it was. Prowl, we are so sorry for what we did. Will you forgive us? Of course. I will never do anything like that ever again. And also, Goy, I'm so, so sorry for not ever talking to you. I'm just an introvert, that's all. I'm alright. I'm always ready for a new friend like you. Me too. I'm also ready for a new friend. Asu. ขอเสียงหน่อยครับน้องเป็นไงกันบ้างชอบเมื่อกี้สนุกไหมเอ่ยว้าว all that time and effort really paid off. The acting was absolutely spectacular. Last but not least will be a show from Secondary 5. Please put your hands together for Secondary 5. ขอเสียงหน่อยครับสำหรับการแสดงชุดต่อไปนะคะชื่อชุดการแสดงฮาโลวีนไนท์โชว์ค่ะเชิญชมได้เลยค่ะ Start on the chores and sweep till the floor's all clean Polish and wax, do laundry and mop and shine up Sweep again and by then it's like 7:15 And so I'll clean up Or maybe 2 or 3 I'll add a few new paintings to my gallery guitar and cooking basically just wonder when will my love begin finally everything already hi okay hi guys come on in Oh my god, girl, you've already said everything flawlessly. Yeah, I know, right? I love it. What should we do?
Wait, I know. Shall we watch horror movies? Yeah, okay. Perfect. Of course, it's Halloween. Did you hear that? What was going on? It's probably just the old hall playing trick on us. Don't worry. I feel really uncomfortable. Maybe we should check it out. It's dark in here. These texts reveal the history of the house. Well, from what I've known, it says that the spirits have been awakened by our presence. Have awakened them from their slumber. Well, the only way to make them disappear is you guys must stand right here and right now. Just follow us. Wait, why they don't disappear yet? Hehe, technically I can't remember exactly which song. Maybe we try another song. Oh my God, it's working! Thank you, Fairy Godmother. Just call us anytime you guys need it. Bye! It gives me a Halloween night party to an unexpected turn. I doubt that they all won't forget this Halloween anytime soon. It was certainly a unique and memorable experience. Exactly. It comes to an end. Goodbye and happy Halloween, everyone! ขอเสียงให้พี่ๆเขาหน่อยครับก็เมื่อกี้ก็จบการแสดงของพี่ๆแล้วนะครับก็ต่อไปก็จะเป็นการมอบรางวัลจากมอบของที่ระลึกและของรางวัลจากบราเดอร์นะครับให้กับนักแสดงทุกคนเป็นยังไงกันบ้างคะสำหรับการแสดงในวันนี้ใครคิดว่าวันนี้สนุกมากๆเลยขอเสียงหน่อยค่ะเย้เมื่อสักครู่นี้แอบเห็นผีนะคะผีหลายตนเลยค่ะพี่คะที่ลุกขึ้นเต้นด้วยกันกับโชว์ด้านหน้าเวทีนั่นเองค่ะไปก่อนนะคะ
That was absolutely astonishing. This shows really shows you that last doesn't always mean the least. Thank you for the performers once again, for the time and effort that you have put in order to create the astonishing shows. Please give them a round of applause. ขอเสียงหน่อยครับน้องๆ We will now be joined by two more MCs. Miss Alisa Atanti Lasami and Miss Natakan Chimtap. Put your hands together for the both of them. ขอเสียงอีกรอบนะครับHello, esteemed guests and honorable viewers. I am Miss Arisa Tantirusumi from Secondary 5/8. And I am Natakan Chimtap from Secondary 5/8 too. Yes. Both of us will be taking over from our beloved juniors as an MC in this Halloween event. ค่ะ สวัสดีคุณครูและก็น้องๆทุกคนนะคะ ค่ะ ดิฉันนางสาวNatakan Chimtapมาจากมัธยมศึกษาปีที่ 5/8 ค่ะและดิฉันนางสาวเอริสาตันติรัศมีจากมัธยมศึกษาปีที่ 5/8 เหมือนกันค่ะพวกเราก็จะมารับหน้าที่เป็น MC ต่อในงานฮาโลวีนวันนี้ค่ะใช่ค่ะค่ะลำดับต่อไปนะคะค่ะขอเรียนเชิญรองผู้อำนวยการพราดาณัฐพลสุขุมพลเชิญขึ้นบนเวทีเพื่อมอบของรางวัลให้นักแสดงและทุกนักเรียนทุกคนนะคะแล้วก็ประกาศรางวัลคืนคลิปวิดีโอค่ะหนูไม่เคยช่วยมิสเลยเดี๋ยวค่ะอันนี้คือคลิปวิดีโอก่อนค่ะตามกำหนดการค่ะในลำดับต่อไปขอเชิญน้องละมนที่มาแสดงโชว์ที่น่าระทึกแล้วก็สนุกให้เราในวันนี้รับรางวัลบนเวทีด้วยค่ะค่ะขอเสียงตบมือให้น้องรามอนหน่อยนะคะเดี๋ยวพอต่อไปนะคะคือเป็นชุดนี้นะคะประกาศมีชุดที่1ที่2ที่3ค่ะนะคะชุดต่อไปเนี่ยขึ้นก่อนนะคะต่อไปไม่ใช่ค่ะชุดต่อไปคือป.6ค่ะคือป.6ค่ะค่ะรางวัลต่อไปนะคะก็เป็นการแสดงจากประถมศึกษาปีที่6/8 Home Sweet Home ค่ะก็ได้รับของตัดสินในวันนี้แล้วนะคะไหนน้องๆคนไหนตื่นเต้นบ้างคะอะไรแบบนี้ต่อไปประกาศเกี่ยวกับอันนี้นะคะแฟชั่นโชว์จะประกาศไหมเออจริงใช่ไหมค่ะแล้วก็ลำดับต่อไปคือการเดินแฟชั่นโชว์หรือว่าสปูกี้คอสตูมโชว์ของนักเรียนมัธยมศึกษาปีที่1-3ก็วันนี้เราได้คะแนนตัดสินออกมาแล้วนะคะไหนน้องๆคนไหนตื่นเต้นกันบ้างขอเสียงหน่อยค่ะค่ะโดยเราจะประกาศจากลำดับที่3ก่อนนะคะโดยห้องที่ระดับที่3ได้แก่ชั้นมัธยมศึกษาปีที่1/7ค่ะมาในทีมผีหลอนวิญญาณหลอนค่ะขอเชิญขึ้นรับรางวัลได้เลยค่ะลำดับต่อไปนะคะห้องที่ได้ที่2นะคะคือระดับชั้นมัธยมศึกษาปีที่3/8มาในทีมคัฟคายอาจารย์แมจิกอารานีนะคะเชิญขึ้นรับรางวัลบนเวทีได้เลยค่ะเดี๋ยวคุณ
ค่ะต่อไปนะคะเป็นลำดับที่หนึ่งค่ะน้องๆคนไหนตื่นเต้นกันไหมคะค่ะโดยห้องที่ได้ลำดับที่หนึ่งในงานแฟชั่นโชว์นะคะคือชั้นมัธยมศึกษาปีที่3ทับ8มาในทีมโฮเทลทรานซิไบเนียค่ะขอเสียงตบมือด้วยนะคะแสดงที่เป็นคอสตูมตัวนี้ค่ะทั้งหมดขึ้นเวทีเลยค่ะอีกครั้งหนึ่งนะคะชุดนี้ค่ะคอสตูมมหาชื่ออะไรคะนี่ชุดนี้ค่ะขึ้นบนเวทีถ่ายภาพร่วมกันหมดเลยคนที่ไม่ได้รับรางวัลนะคะเป็นมาบำรุงชุมชนหมดเลยตอนนี้จะค่ะขอเชิญนักแสดงที่เดินแฟชั่นโชว์ทั้งหมดขึ้นมารับถ่ายรูปบนเวทีด้วยค่ะค่ะนี่ก็เป็นสำนักของพี่ๆทุกคนนะคะที่ได้เดินแฟชั่นโชว์นะคะเราเชิญให้มาร่วมถ่ายรูปร่วมกันบนเวทีสักครู่นะคะเอาไว้เป็นแนวทางเผื่อปีหน้าจะได้อะไรเก็บไว้ค่ะค่ะก็จบไปกับการเดินแบบแฟชั่นโชว์แล้วนะคะลำดับต่อไปก็จะเป็นการแสดงค่ะของมัธยมศึกษาปีที่4ทับ8กับมัธยมศึกษาปีที่4ทับ9 Musical Show ค่ะขอเชิญค่ะขอเสียงปรบมือด้วยนะคะค่ะขอเสียงตบมือจากน้องๆอีกครั้งได้ไหมคะค่ะในลำดับต่อไปเป็นการแสดงของชั้นมัธยมศึกษาปีที่5ทับ8หรือว่า Halloween Night Party ค่ะและในขณะนี้นะคะลำดับพิธีการโครงการวัฒนธรรมสากลกิจกรรมวันฮาโลวีนของเราได้สิ้นสุดลงแล้วค่ะขอขอบคุณนักเรียนและคณะคุณครูทุกท่านที่ให้ความสนใจสำหรับกิจกรรมในครั้งนี้ขอให้นักเรียนระดับชั้นประถมศึกษาปีที่1ถึง6 MLP ขึ้นตึกเรียนได้เลยค่ะและขอนักแสดงนะคะทั้งหมดขึ้นถ่ายรูปกับบัดเดอร์ด้านบนค่ะและในลำดับถัดไปหลังจากถ่ายรูปเสร็จนะคะบัดเดอร์ก็จะไปทำพิธีเปิดซุ้มกิจกรรมฮาโลวีนบริเวณหน้าตึกอาคารเซ็นทะเบียนและถ่ายภาพร่วมกันและหลังจากถ่ายรูปเสร็จนะคะขอเรียนเชิญคณะคุณครูทุกท่านนะคะถ่ายรูปภาพพร้อมกันบริเวณหน้าตึกอาคารเซ็นทะเบียนค่ะเพื่อเป็นพิธีเปิดนะคะร่วมเป็นสักขีพยานสำหรับกิจกรรมวันฮาโลวีนในวันนี้ค่ะนักเรียนชั้นประถมศึกษาปีที่1ถึง6แผนก MLP กลับขึ้นห้องเรียนได้เลยนะครับขอบคุณมากเลยครับกิจกรรมฮาโลวีนทุกคนก็สนุก
สำหรับกิจกรรมวันฮาโลวีนในวันนี้นะคะมิสได้เห็นเด็กๆนะคะร่วมกันแต่งกายนะคะด้วยสีสันสดใสน่ารักสวยงามตามแบบฉบับของตนเองและคิดแล้วว่าวันนี้นะคะเด็กๆคงจะได้เห็นแนวทางจากเพื่อนๆหรือว่าพี่ๆนะคะที่ได้ขึ้นมาโชว์ข้างบนนะคะวันข้างหน้าอาจจะเป็นงานของเราบ้างเนาะก่อนที่จะขึ้นไปนะคะฝากนักเรียนช่วยกันดูแลรักษาความสะอาดบริเวณสนามของเราด้วยนะคะใครที่นำขนมมาแจกนะคะ trick or treat ก็อย่าลืมที่จะเก็บขยะติดไม้ติดมือขึ้นกลับไปทิ้งบนถังขยะนะคะที่ถังขยะบนห้องเรียนกันด้วยนะคะรบกวนคณะคุณครูช่วยกันดูแลนะคะเด็กๆให้เก็บขยะกลับไปด้วยค่ะน้องๆ MFP ตัดแล้วเดี๋ยวเราไปพูดตรงนู้นเลยพี่ยาไปเกณฑ์ตรงนู้นเลยพี่ยาไปเกณฑ์ตรงนู้นเลยไปต้อนตรงนู้นเลยเป็นอะไรเดินไปเลยเดี๋ยวเราลองพนักงานค่ะต่อไปนะคะขอเชิญไรเดอร์ไปที่ตึกเซนคาเรียลนะคะเพื่อที่จะค่ะขอกราบเรียนเชิญพระดานครสุพลรองผู้อำนวยการโรงเรียนอัสสัมชัญสมุทรปราการบริเวณหน้าตึกอาคารเซนคาเบียนเพื่อทำพิธีเปิดซุ้มกิจกรรมวันฮาโลวีนในขณะนี้ค่ะมามีไปยังขอเรียนเชิญคุณครูทุกท่านนะคะร่วมกันถ่ายภาพบริเวณด้านหน้าตึกอาคารเซนคาเบียนพร้อมกับท่านผู้อำนวยการเลยนะคะส่วนน้องๆ นะคะของแผนกอังกฤษโปรแกรมเดี๋ยวเราจะร่วมถ่ายภาพนะคะกับคุณครูประจำชั้นนะคะแล้วก็คณะครูพร้อมทั้งบาร์เดอร์ด้วยกันค่ะก่อน
ใส่แหวนด้วย